เห็นบ่พี่น้อง สวัสดีค่ะ มาเด้อจ้า กินข้าวกับลาบปลาตองนำยายต้อมค่ะพี่น้อง มา มาจ้า มา ขออนุญาตเด้อจ้าเด้อ สบายดีทุกผู้ทุกคนเด้อจ้าเด้อพี่น้อง มาจ้า กินข้าวกับลาบปลาตอง ข้าวเที่ยงค่ะพี่น้อง ผักก็มีบักถั่ว บักแตง บักเขือจ้า ลาบปลาตองเหลือแต่เมื่อคืนนี่แหละ ยายต้อมมาคั่ว คั่วใหม่ บ่เว้าหลายยายห่างพี่น้องเอ้ย กินเลยจ้า ลาบปลาตองแซ่บๆ ค่ะพี่น้อง ไปคั่ว ลูกหลานกินบ่หมด แล้วมาคั่วใหม่ค่ะพี่น้อง แช่ตู้เย็นไว้ ได้ยินเสียงยายบ่จ้า ฝนตกค่ะพี่น้อง เสียงฝน ตกแต่เที่ยงพอดี ตอนยายต้อมเข้ามา 5 โมง 4 โมงครึ่ง ขายหมดก็สิประมาณ 5 โมง สิเที่ยงแล้วมั้งพี่น้อง ตกแต่เที่ยงค่ะ มันมีอะ คลิปนี้ก็เฮ็ดจั่งใดบุพี่น้องเอ้ย ขายพอได้ใช้จ้ะ พอได้ใช้หนี้ใช้สิน สู้ไป หามาจนเคิ่งคนแล้วพี่น้องเอ้ย ยังบ่ทันรวยอยู่ ขายพอได้ใช้หนี้ใช้สิน มาเด้อจ้า มาเด้อ แซ่บแซ่บ ลาบปลาตองค่ะพี่น้อง อันน้องของลูกเขยมายามขึ้นเนี่ย มันพากันลาบกิน ลาบดอก มันเหลือ เด็กน้อยกินบ่หมด ลูกหลานกินบ่หมด แช่ตู้เย็นไว้ ยายต้อมก็เลยมาคั่วให้มันสุก แซ่บตั๊วล่ะค่ะพี่น้อง จ้า มาจากกรุงเทพฯ มาเที่ยวกัน มาแวะนอน มืดบ่จ้าพี่น้อง มืดอยู่เด้เนาะ ยายต้อมกินอยู่ในห้อง ฝนตกเพื่อเสียงเพื่อคุ้มข้ามคุ้มข้ามอยู่ ฝนก็ได้ ขอโทษขออภัยเด้อจ้าเด้อ ฝนดีคักปีนี้ ยายมีผักไทยเนาะพี่น้อง กับขี้เหลา ผักอันนั้นมื้อนี้มันบ่เข้ากันปานใด ต้องขมๆ กินแล้วก็ฟ้าวกินยาแก้ปวด ไปปวดฟัน ย่ำผักแข็ง เฒ่าแล้วฟันโยกหมดแล้วพี่น้องเอ้ย เนาะ บ่คือหนุ่มๆ สาวๆ มันกินละ ผักอะไร มัก มักผัก เจ้าย่ำบ่ไหว เคยกินลาบปลาตองแซ่บปานนี้พี่น้องเอ้ย แซ่บแฮง คืนนี้มันดิบ ยายต้อมเลยบ่กิน แกงเขียวหวาน แกงพะแนง ผัดกะเพรามื้อคืน ข้าวห่อที่สองแล้ว แซ่บค่ะพี่น้อง มาเด้อจ้า มาเด้อ กินนำกันค่ะพี่น้อง เอฟซี สุผู้สุคนจ้ะ คนเก่าคนใหม่เนาะค่ะพี่น้อง แซ่บจ้า เอา มาค่ะ เป็นไง โห มายืนเบิ่ง เป็นหยังอยู่ที่ว่าที่ยายต้อมเขามาอัดคลิปในห้อง ตกใจ จ้ะ ต้มปลากรายก็มีค่ะพี่น้อง แต่บ่กล้ากินจ้ะ ย้านพิษบูล ย้านพิษสำแดง บ่เคยกิน เอ้ย บ่เคยก็บ่ฮู้แหละเนาะ ซื้อกินเฮาก็บ่ฮู้ว่าปลาหยังดอกล่ะ บ่ฮู้แล้วก็บ่กล้ากิน ฟ้าวเบียฟ้าวนายกันเด้อค่ะพี่น้อง เบิ่งๆ กันไปเถอะเฮา มันแซ่บแฮง เอาอีกก่อน อิ่มแล้วจ้ะพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตามยายต้อมชุมแพแซ่บบ้านๆ นี่เด้อค่ะเด้อพี่น้อง เพื่อยายต้อมสิได้มีกำลังใจเฮ็ดคลิปต่อไปค่ะพี่น้อง สู้ๆ ไปนำกันค่ะ ให้กำลังใจกันซึ่งกันและกันเนาะค่ะพี่น้อง สวัสดีจ้า พ้อกันใหม่คลิปหน้าค่ะ ขอขอบคุณ ขอบคุณสู่ผู้สู่คนเด้อจ้าเด้อ เอฟซีใหม่ เอฟซีเก่า ทั้งต่างประเทศ สปป.ลาว เมืองไทยเฮาสู่ผู้สู่คนค่ะ ไปแล้วจ้า สวัสดีจ้า พ้อกันใหม่คลิปหน้าเนาะค่ะพี่น้อง อย่าฟ้าวเบื่อยายเด้อจ้าเด้อ